사랑보관소라는 책이 발간되고 달라진 것이 있다면 무엇이 있을까요? 갑자기 제가 책의 주인공, 첫사랑의 기억을 보관하는 사람이 됐어요. 수많은 첫사랑의 기억들이 매일 제게 도착을 합니다. 처음엔 어떻게 해야 하나 고민이 되었는데 소중한 기억들을 버릴 수도 돌려보낼 수도 없어 작은 공간을 만들고 차곡차곡 그들의 기억을 보관하고 있습니다. 네, 잘 보관할게요. 이 카드 잃어버리면 안 돼요. 상자 찾으러 다시 돌아올 수도 있으니까. 서영아, 미안해. 이제 지윤이가 더 좋아. 우린 인연이 아닌가 봐. 앞으로 어떻게 보관할지 고민 좀 해봐야겠는데. 너를 위해 한 모든 것들이 의미 없다는 거야? 넌 나를 위한 것은 아무것도 없었어. 모두 너 자신을 위했을 뿐이야. 이제 그만 만나고 싶어. 다시 생각해 줄 순 없는 거니? 네 말이 다 맞아. 넌 나와 있으면 행복하지 않을 것 같아. 미안해. 내가 경솔했어. 너에게 다시 돌아가고 싶어. 네가 그리워. 첫사랑은 늘 촌스럽고 서투르다. 잘해주는 것만이 전부가 아닌데 전부를 퍼붓고는 억울하다고 목 놓아 울기 일수다. 예측할 수 없는 작은 오해들도 많다. 모두 처음이어서 생기는 일들이다. 공통점은 하나다. 비교할 수 없을 만큼 아프고 애절하다는 것.
난 아침에 빵 싫은데. 오늘 내가 늦잠 자는 바람에. 미안. 오늘만 맛있게 먹어. 그래도 먹을만하네. 진짜? 내일은 내가 진짜 맛있는 거 해줄게. 뭐 먹고 싶어? 빵만 아니면 다 괜찮아. 내가 연주해서 별로야? 너의 연주는 언제나 좋아. 마음도 편해지고. 그런 말 하는 거 처음인 거 알아? 맨날 시끄럽다고 구박만 했잖아. 그때 내가 그랬나? 미안해. 사과하는 의미에서 내가 좋은 음악 하나 들려줄게. 좋아. 궁금하다. 우리 할머니 좋은 음악 들으시네. 아주 오래전에 내 첫사랑이 연주한 음악이야. 우리 할머니도 첫사랑이 있었구나. 첫사랑이란 걸 보면 우리 할아버지는 아닌가 봐요. 첫사랑이 없는 사람이 어딨냐. 지금도 그 사람을 생각하면 가슴이 아파. 그리고 보고 싶고. 그분이 아직도 생각나요? 이렇게 시간이 흘렀는데도? 한 번도 잊은 적 없다. 시간이 흐르면 다 사라지겠지. 마음도 늙어지겠지 했는데 세월이 흐르면 제일 힘든 것이 무엇인지 아니? 몸은 늙지만 마음은 늙지 않는다는 거다. 마음에 담겨진 기억은 절대 지워지지 않더라. 특히 처음이라 이름 붙여진 것들은. 잊고 싶지 않은 가장 순수한 첫사랑. 잊고 싶지 않지만 꼭 잊어야만 하는 기억. 새로운 사랑을 시작하기 위해선 꼭 그래야만 하는. 하지만 그때만큼 순수할 수도, 그때만큼 열정적일 수도, 그때만큼 아플 수도 없기에 우리는 그토록 처음 하는 이 사랑에 집착을 하는가 보다. 나도 그렇다. 오빠, 혼자 무슨 생각을 이렇게 골똘하게 해? 무슨 고민 있어? 아니, 그냥 오늘 도착한 첫사랑 사연이 머리에서 떠나질 않네. 어떤 사연이길래? 첫 만남부터 마음이랑 생각이 너무 잘 통해서 사랑이 시작됐고 늘 함께 했었대. 근데 시간이 지나면서 일만 하는 남자가 멀게만 느껴졌대. 그래서 두려운 마음에 투정도 부려보고 이유도 물어봤지만 그래도 달라지지 않는 남자의 모습을 보면서 이별을 준비하기 시작했대. 그 남자의 상황이 너무 좋지 않아서 그때까지만 함께 하겠다고 하면서. 이제 떠나도 될 것 같다고. 그러니 자신의 기억을 소중하게 보관해달라고. 소리야, 난 왠지 그
그 남자도 여전히 그 여자를 사랑하고 있을 것 같아. 남자는 여자를 위해서 일에만 집중하고, 여자는 그런 남자의 마음도 모른 채 이별을 준비하고. 남자의 그런 마음을 여자는 느낄 수 없었을까? 꼭 말로 설명하지 않아도 말이야. 오빠, 사랑한다고 다 느낄 수 있는 건 아니야. 이야기하지 않으면 알 수 없는 것들이 더 많아. 소식 들었어. 고생 많았는데 축하해. 정말 너무 기쁘다. 이제는 내가 없어도 될 것 같아. 인사도 못하고 떠나서 미안해. 오빠, 그동안 너무 행복했어. 생각이세요? 글쎄요. 발길을 잃은 첫사랑의 기억들이
제자리를 찾을 때까지. 언제가 될진 모르지만 그 기억들이 돌아올 곳이 있어야 하니까요. 영원히 기다리려고 합니다. 떠난 그 마음이 문득 나를 떠올렸을 때 쉽게 찾을 수 있도록. 내 곁에 있어주길.